దాదాపు 2 గంటల సేపు ఒక గుర్తు తెలియనటువంటి ఒక వృద్ధురాలు వైద్యం కోసం వచ్చి స్ట్రెచ్చర్ పైన పడుకునింది. కానీ 2 గంటలైనా అక్కడ ఉన్నటువంటి సిబ్బంది కానీ, నర్సులు కానీ, ఎమర్జెన్సీ డాక్టర్ కానీ పట్టించుకున్న పరిస్థితి లేదు. మేము కమ్యూనిస్టు పార్టీగా వచ్చి ఎమర్జెన్సీ డాక్టర్ని ఆమెకు వైద్యం చేయమని అడిగితే ఈమెకి ఎవరు బంధువులో మాకు తెలియదు, వీళ్ళు మాకు కనీసం సంతకం పెడితేనే మేము వైద్యం చేస్తామనే పద్ధతుల్లో మాట్లాడుతున్నారు. మేము అడిగాం ఆ ఎమర్జెన్సీ డాక్టర్ని, నేను సిపిఐ పార్టీగా నేనే సంతకం పెడతా వైద్యం చేయంటే అతను చాలా నెగ్లెక్ట్గా వ్యవహరిస్తున్నారు. అంటే అనాథులకి ఈ పక్క ఏమన్నా ప్రమాదం జరిగినా, హెల్త్ బాగాలేకున్నా ఎమర్జెన్సీకి వస్తే మీరు బంధువులు లేకపోతే ఆమె అడ్రస్ చెప్పలేకపోతే వైద్యం చేయలేరా? ప్రభుత్వ ఆసుపత్రి ఉండింది దేనికోసం? గతంలో కూడా ఇక్కడ వచ్చినటువంటి ఎమర్జెన్సీ కేసులను ఏమిటి కూడా తీసుకోవడం లేదు. వీళ్ళని ప్రైవేట్ హాస్పిటల్కి రెఫర్ చేస్తున్నారు. ఆ ప్రైవేట్ హాస్పిటల్లో నుంచి డాక్టర్ల దగ్గర నుంచి లంచాలు తీసుకుంటున్నారు. ఈ రోజు కూడా కరెక్ట్ మేము ఈ స్థానికంగా ఉన్నటువంటి అధికారికి కూడా ఫోన్ చేశాం, అతను కూడా రెస్పాండ్ అయినటువంటి పరిస్థితి లేదు. ఇప్పుడు కనీసం ఆ పెద్దామెకి ట్రీట్మెంట్ ఇమ్మంటే కూడా పట్టించుకునే పరిస్థితి లేదు. సంబంధిత అధికారులు దీనిపైన చర్యలు తీసుకోవాలి. ఆ డ్యూటీలో ఉన్నటువంటి ఎమర్జెన్సీ డాక్టర్ని వెంటనే సస్పెండ్ చేయాలనేసి భారత కమ్యూనిస్టు పార్టీ సిపిఐగా మేము డిమాండ్ చేస్తున్నాం. ఆసుపత్రిలో పనిచేస్తున్నటువంటి కొంతమంది డాక్టర్లు ప్రైవేట్ క్లినిక్లు నడుపుతున్నారు. ఇక్కడ వచ్చినటువంటి ఎమర్జెన్సీ పేషెంట్లను తిరుపతితో, బెంగళూరుతో రెఫర్ చేస్తూ లేదంటే ఈ స్థానికంగా వాళ్ళు పెట్టుకున్నటువంటి క్లినిక్లతో తరలించేటువంటి ప్రయత్నం కూడా చేస్తున్నారు. ఇక్కడ అనేక మంది 100 పడకలు కలిగినటువంటి ఈ హాస్పిటల్లో కనీసం రోగులకి అన్నం పెట్టే పరిస్థితి కూడా లేదు. ఎమర్జెన్సీగా ట్రీట్మెంట్ కోసం ప్రభుత్వ అంబులెన్స్లో వచ్చినా కానీ వాళ్ళని అడ్మిట్ చేసుకోకుండా ప్రైవేట్ హాస్పిటల్కు తరలించేటువంటి దుర్మార్గమైనటువంటి ప్రక్రియ ఈ మదనపల్లి ప్రభుత్వ ఆసుపత్రిలో జరుగుతుంది. దీన్ని జిల్లా ఉన్నతాధికారులు వెంటనే వచ్చి దీనిపైన ఎంక్వైరీ చేసి ఎవరైతే ఈ విధంగా పాల్పడుతున్నారో వాళ్ళపైన కఠిన చర్యలు తీసుకోవాలని సిపిఐ పార్టీగా మేము డిమాండ్ చేస్తున్నాం.